హలో ఆల్, నా చేతిలో అంబ్రెల్లా చూస్తేనే అర్థం అవుతుంది కదా. మా నెల్లూరులో అయితే వర్షం అస్సలు ఆగట్లేదు. ఒక్క సెకండ్ కానీ గ్యాప్ ఇవ్వకుండా వర్షం దంచుడే దంచుడు, ఒక్కటే మ్యూజిక్ అనమాట. వర్షం ఆగదు, అట్ట గాలి కూడా ఆగట్లేదు. రెండు అసలుగా ఒకేసారి వస్తానే ఉన్నాయి. మీ ఏరియాలో అసలు సిచ్యువేషన్ ఎలా ఉంది? ఈ లోపే మా మొబైల్కి అయితే ఒక అలర్ట్ అయితే వచ్చింది గవర్నమెంట్ నుండి. బంగాళాఖాతంలోని మొంత తీవ్ర తుపాను ప్రభావంతో మీ ప్రాంతంలో భారీ వర్షాలు కురిసే అవకాశం ఉంది. బలమైన ఎదురుగాలులు వీస్తాయి. తీవ్ర తుపాను ఈ రోజు రాత్రికి తీరం దాటే అవకాశం ఉంది. దయచేసి ఇంట్లోనే సురక్షితంగా ఉండండి. భయాందోళనకు గురి కావద్దు. ప్రభుత్వ యంత్రాంగం మీతో ఉంది. అత్యవసర సహాయం కోసం టోల్ ఫ్రీ 112 1070 1800 కోటల 42,50,101 నంబర్లు సంప్రదించండి. ఆంధ్రప్రదేశ్ ప్రభుత్వం రాష్ట్ర విపత్తుల నిర్వహణ సంస్థ